যাবত আল্লার নবী ন আইয়্যে, এবং ফটুতালি ঘর ইয়ানত হামিশাল্লা ন আইয়্যে, কুত্তা ফালিলে হামিশাল্লা ন আইয়্যে। আর অইন্য অইন্য ঘরত রসুল বলে হামিশা আজির থাকে। ইন খেয়াল রাইক্কুন। এতল্লাই হনো মানুষ মরি যার, অনর জান ন যার, সাকারাতত ফইজ্জে হঅর দেরি। এনে শাহাদত ফরে দঅ। হদে ন। আগদি ঘরত্তুন ফটু বেগ্গুন তোয়াইয়েরে উডানর মাঝে টাল মারো। তারফরে ঘাট ফারতে হনকিয়ার ফইসা কড়ি ন দি থাইলে, ঘাট ঠেইল্লেরে কিছু ফইসা দঅ। এহন রহমতর ফেরেস্তা আইয়েরে জান কবজ গরি ফেলাইবো, বড় গরি হঅ, সুবহানাল্লাহ। আসলে ইন বেগ্গিন সমাজত অনরা গুরু থাকতে আছিল। ইয়া বেগ্গুন স্ট্যান্ডার্ড অই গেইয়ে দে, ইন হত্তুন, ইন হত্তুন বেদাত বেদাত গইত্তে গইত্তে বেগ্গিন গেইয়ে গই দে। ইন আগে আছিল তো। ইন আগে আছিল। এতল্লাই ঘরর মইধ্যে আবাতে যে ফটু মটু ন লটকাইয়ো। ইন গম ন, ইন স্ট্যান্ডার্ড ইয়ান ন। ইয়াল্লুর ফটু, কুত্তার ফটু, শোকেস ভরি ভরি অইয্যে, শোকেস। বুঝন না? এত অতর গিয়া শুয়র হদুন কিনি আনে, বিলাই হদুন কিনি আনে, ইন বলে স্ট্যান্ডার্ড ফ্যামিলির আলামত। ও বাংলাদেশি ফোয়াল আমেরিকাত গেইয়ে তো ফন্না ফইত্তো, বড় বড় ডাক্তার অইবাল্লাই। তে তারা ফুছার লইয়ে দে, তোরার ঘরর মাঝে ফটু ইন কিল্লাই রাখস দে? বুঝাই দিয়ে দে ইন স্ট্যান্ডার্ড ফ্যামিলির আলামত। আসলে ইতারা ইয়াল কুত্তারে ফুজা গরে দে, ফজরত ইয়াল কুত্তারে ফুজা গরে দে, জীবজন্তুরে ফুজা গরে দে। আজব রঙের দুনিয়া ছিল, ডক্টর ইকবাল, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। এই ইনরে ফুজা গরের ইতারা, আঁরার গুনরে বুঝাই দিয়ে ইন স্ট্যান্ডার্ড ফ্যামিলির আলামত। এই আঁরার গুন আমেরিকাত্তুন আই, ঘরে ঘরে শোকেস আনিয়েরে, আতিনার মাঝে, এই জব্বজের খেলাত্তুন, ইয়াল, কুত্তো, বিলাই, বেগ্গুন আনি টালাই দিয়্যে। তে রহমতর ফেরেস্তা কিল্লা আইবো? হাদিস কুরআন মানন ন ফরিবো না বা? ওয়াইজর দক জালি গাই দে না, অনে বিচার গরো। এবার হই দে ওয়াইজ শুরুত্তুন ন ফরিবো। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। যাক, ফাঁকদি দুয়াগ্গো শরীয়তর মসলা হইলাম, বড় শরীয়তর পাবন্দি হযরতে ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু জীবনত শরীয়ত তরিকতর বাদ দি উগ্গা কদম ন দে, জীবনত এক ওয়াক্ত নামাজ কাজা ন গরে, বড় গরি হঅ, সুবহানাল্লাহ। এবার জুলজুল ঘোড়ার ফিডর উঅর উইট্টি, ইমামে হুসাইন জুলজুল ঘোড়ার ফিডর উঅর যেত্তে উইট্টি, দেখেদ্দে ঘোড়া ন চলে সাম্মুর মিক্কা, ঘোড়া এম্মিক্কা, দোনো চোগর ফানি top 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 গরি ফেলার। কিরে, আঁর ঘোড়া তো চল হইলে চলে, আজিয়া ন চলের কা? টারি চাদ্দে ফিছদি সকিনা বিবি, অর্থাৎ হুজুরর বেটি সকিনা, দুনুয়ান ঠেং চাই বেড়াই ধরি হদ্দে, ঘোড়া, ঘোড়া রে ঘোড়া, তুই আঁর বাফরে ন নিবেল্লা হইদ্দে, তুই নিয়েরে যুদি আর ফেরত ন আনস, আঁই বাফ হারে ডাইক্কুম, আঁর মাথার উদ্দি মহব্বতর আত্তান হনে বলে দিবো, আঁরে হনে আদর গরিবো, আঁই তো এতিম অই যাইয়ুম গই, আঁরা মদিনা শরীফ হার লই যাইয়ুম, অ ঘোড়া তোরে হইদ্দে, আঁর বাফরে ন নিবেল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। সকিনা বলে ঘোড়ার ঠেং চাই ধইজ্জে দে, ঘোড়ায় আওলাদে রসুলরে শরমাদ্দে। অবু, আওলাদে রসুলে আঁর ঠেং চাই ধরি ফেলাইলো। আঁই কেনগরি সাম্মুর মিক্কা যাইয়ুম? না, আঁর মুনিবর হতা যে মাইনতাম ন। তে কিয়া? আঁই জানি দে, এই সুযোগত সকিনারে ইজ্জত গইল্লে আঁর মুনিব খুশি অই যাইবো। এতল্লাই ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়। নবীর আওলাদরে ভালাবাসিলে, শহীদে কারবালার মাহফিল গরিলে নবী খুশি অয়। বড় গরি হঅ সুবহানাল্লাহ। নবী খুশি অয়, নবী খুশি অয়। ইয়ান মনে রাইক্কুন। এবার, অ বইন জয়নব, তুঁই কিনা আঁর সকিনারে এতিমর ছোঁয়া ন লাগাইয়্যো, আঁর সকিনারে বুকুত লই বাজাই বাজাই রাইক্কো, সকিনার কাঁদন আঁরে শুনিবার লাই নদ্দো, আঁই তোঁয়ারে গছাই দিলাম, আঁর সকিনারে বুকুত লঅ। বড় গরি হঅ সুবহানাল্লাহ। যাইয়েরে সকিনারে বুকুত লইলো। হযরতে জয়নব রাদিয়াল্লাহু তাআলা আনহা কাঁদে কাঁদে বলদ্দে, ভাইজান, শুধু সকিনা এতিম অইবো দে ন, আজিয়া তো আঁরা বেগ্গুন বেসাহারা অই যাইয়ুম গই। আজিয়া তো আঁরা বেগ্গুন বেসাহারা অই যাইয়ুম গই। আঁরারে সাহারা দইন্যা হড়ে ফাইয়ুম? আঁরা মদিনা শরীফ কেনগরি যাইয়ুম? আঁর ভাইয়ুরে ময়দানত ফেলাই অনে একা ন যাইয়্যো, আঁরারেও এক্কানা উঁয়ারে লই লঅ না, আঁরা অনর আগে আগে শহীদ অই যাইয়ুম। সবর গরইন্যা ফরিবারর মাইয়াফোয়া বইন তোঁয়ারা। আঁর নবীয়ে বেশা বেশি সবর গইজ্জে, তাইফর জবিনত মারিয়েরে মাথা ফাড়ি দিয়ে দে, আঁর নবী সবর গইজ্জে। আঁর আব্বাজানরে সর মোবারক টুকরা গরি ফেলিয়ে দে, আঁর এই চোগুর 3 দিন দেইক্কে আঁই সবর গইজ্জিলাম। আঁর ভাইজান ইমাম হাসান আঁর বুকুর মইধ্যে শহীদ অইয়ে দে, আঁই সবর গইজ্জিলাম। আজি আঁর বেলায় তোঁয়ারাত্তু সবর গরন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। আঁর বেলায় তোঁয়ারাত্তু সবর গরন ফরিবো। তোঁয়ারা সবর গরো, আল্লাহর ফয়সালা যিয়ান আছে, এন অই যাইবো। এন হইয়েরে, অ ঘোড়া এবার চল, সাঁ গরি ঘোড়া দৌড় দিয়ে। দেইক্কোনি চাইরঠেঙ্গা ঘোড়াত্তে কি আকল। নবীর আওলাদরে মহব্বত গরে, নবীর আওলাদরে চিনে, নবীর আওলাদরে মহব্বত গরন, ভালাবাসন, ইয়ান উম্মতর উঅর ওয়াজিব, উম্মতর উঅর ফরজ। হাদিস কোরআনে প্রমাণ গইজ্জে, বড় গরি হঅ সুবহান। আঁই কি হইতাম চাইলাম, আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাকের আওলাদ ইমাম হোসেন ময়দানত যাইয়েরে যেত্তে ফুঁইছ্যে গই, এজিদি অল বলে গির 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 কাঁফের। হায়রে, হায়রে, যেই হোসাইনর ডর 22,000 সৈন্যর ভিতরে আছিল, শেষ প্রান্ত তো এই হোসাইন ময়দানত আই গেইয়্যে, ইবার মোকাবেলা গরিবো হনে? বড় গরি হঅ সুবহানাল্লাহ। ইবার মোকাবেলা গরিবো হনে? হুম গরি বলে এজিদি সৈন্য ফিছে গেইয়ে গই বেক্কুন। তই এতমামে হুজ্জত, উনন এক্কানা গরি। হুজ্জত কায়েম গরিবার লাই। তই ইমাম হোসাইনে যুদ্ধ ন গরের। তারা এদুগ্গুন হাডা হাডার দঅ। ইমাম হোসাইনে যুদ্ধ ন গরের। এতমামে হুজ্জত। ऐ लोगो, तुम जिस रसूल सल्लल्लाहु अलैहि वसल्लम का कलमा पढ़ते हो, ये उसी रसूल का इरशाद है कि हसन और हुसैन मेरी दोनों नवासे, जो नाना अहले बहिश्त के सरदार हैं। তোঁয়ারা তো যে নবীর কলমা ফইজ্জো, নিশ্চয় এই নবীরে তোঁয়ারা বিশ্বাস গরিয়েরে কলমা ফইজ্জো, ঠিক না বেঠিক? তো এই নবীর হাদিসরে তোঁয়ারাত্তু বিশ্বাস গরন ন ফরিবো না? এই নবী হাদিস হদ্দে, قال النبي صلى الله تعالى عليه وسلم: إن الحسن والحسين سيدا شباب أهل الجنة। নানা জানে হইয়ে দে, আঁরা বেহেস্তর সর্দার, আঁরা বেহেস্তর যুবক। সুতরাং তোঁয়ারা যেই নবীর কলমা ফইজ্জো, মুসলমান দাবি গইত্তা লাইগ্গো, গালত দাড়ি রাইক্কো, মাথাত টুপি দিয়ো, ঢিলা কুলুপ গরো, আজানে কামত দঅ, অক্ত মজিম নমাজ ফরো, আবার ওই নবীর হইলজার টুরার গজো কেনে তলোয়ার লই আইয়র? বড় গরি হঅ, নাউজুবিল্লাহ। আহা। শরম আইনি চাইদে, शर्म करो, अगर खुदा और रसूल पर ईमान रखते हो तो चूंकि उसी समी और बसीर शाहिद शहीद खुदा को क्या जवाब दोगे? তোঁয়ারা জানো দে আঁর নবী বেগ্গিন দেখের, আঁর নবী বেগ্গিন দেখের, আঁর নবী ময়দানত কি ঘটের বেগ্গিন শুনের, দেখের। হালিয়া কিয়ামতর মাঠত নবীরে কি জোয়াব দিবা? তোঁয়ারা যদি কলমা ফরিয়েরে নবীর আওলাদর গজো আইয়্যো দে। এভাবে বউত কথাবার্তা তারার লগে হইলো। চোরর কি ধর্মর কাহিনী অইবো না? চোরর ধর্মর কাহিনী অইবো না? তারাত্তু শরম ন মাইয়্যে। ওবায়দুল্লাহ বিন জিয়াদ ডিক্লারেশন দিল, তোঁয়ারা পূর্ণ প্রস্তুতি লও, এবার আঁরা কামিয়াব। কিছুক্ষণর ভিতরে যদি হুসাইনরে বিদায় গরি দিত ফাজ্জি দে অয়, আঁরা বেয়াগ্গুন কামিয়াব। এই সৈন্য বেয়াগ্গুন পূর্ণ প্রস্তুতি লও, যার যার তলোয়ার দি ইমাম হুসাইনরে টুকরা গরিত ফারিবা, ইবারে সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নররে দি ফেলাইয়ো। নাউজুবিল্লাহ। সৈন্য অল বেয়াগ্গুন আগুই। ইমাম হুসাইনরে শক্ত ভাষায় গালিগালাজ গরের এবং তীর মারের। শেষ প্রান্তে ইমাম হুসাইন হুজ্জত কায়েম গরের, যেত্তে তোঁয়ারা মাইত্তে লাইগ্গো, আঁর তো বদলা দঅন ফরিবো। তলোয়ার যেত্তে বউলা শুরু গইল্লো, এমন জোরে তলোয়ার বউলাইল দে, এজিদর সৈন্য দলর ভিতরে গলিয়েরে, আয় হায় হায়, টুকরা টুকরা গইত্তে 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 গইত্তে, এই কিতাবত লেখের দে, বরাবর 300-র মতো এজিদি সৈন্যরে ময়দানে কারবালাত জাহান্নামর ফানি খাবাই ফেলাইয়ে। 300-র মতো সৈন্য। মাথাত পাগড়ি এখনো আছে, কোমরত বেল্ট এখনো আছে, আতত জুলফিকার তলোয়ারও আছে, জুলজুল গুরা ওয়ার আছে। বড় গরি হঅ সুবহানাল্লাহ। শেষ প্রান্তে হুম গরি বলে আবার ময়দান ফাতল অইয়্যে, ফিছে গিয়ে গই তারা কিছুক্ষণ। এই সমত চিন্তা গইল্লো দে, 18,000 সৈন্য যেডে ফিছে উইট্টে, 4,000 সৈন্যর মাঝেদি যাইয়েরে এই সুযোগত আঁই ফোরাতর ফানি খাই ফেলাইয়ুম গই। রুহ ফুয়াই গিয়ে, ফানি নাই। যেত্তে 4,000 সৈন্যর মাঝেদি যার গই, ঘোড়ার ঘোড়ার তলে ফরি হতজন মরি যার। ইন ঘোড়া অই রকম, হাবিল ঘোড়া, হত বড় ঘোড়া। ঘোড়ার ঘোড়ার তলে ফরি হতজন মরি যার। শেষ প্রান্তে ফোরাত নদীর ফারত যাইয়েরে ঘোড়ার ফিডির উত্তুন নাইম্মি ইমামে পাক। আস্তে গরি ফানির ভুতরে আত গলাই দি, ফানি ধরি ফেলাইয়্যে, জারাত গরি ফানি তুইল্লি। এই ফানি খাইবো এহন। ফিছদিত্তুন সৈন্য অলে ডাকি হদ্দে, "ও হুসাইন, অনে ফানি খাইতা লাইগ্গো দে আঁসা, অনর পবিত্র মা বইন অলরে তো অপবিত্র গরের।" এন হইতে ইক্কে ফিজ্জে দে, ঠাস গরি আতত্তুন ফানি ফরি গিয়ে। আতত্তুন ফানি ফরি গিয়ে। দুঁরি যাই চায় দে, মা বইন অল এহনো ইজ্জতে আছে, এহনো সম্মানে আছে। তহন বুঝিত ফাইল্লে দে, হায়রে, ছলে বলে কৌশলে তারা আঁরে ফানি খাইতো ন দিল দি। তারা আঁরে ফানি খাইবার লাই ন দিল দি, ছলে বলে কৌশলে। তহন আবারও মাইয়াফুয়া অলরে সবরর তলকিন দিল, সবর গরো, ধৈর্য ধারণ গরো। আঁই আবার ময়দানত যাইয়ুম গই, টাইমও গিয়ে গই, আবার ময়দানত গিয়ে গই ইমামে হুসাইন। বড় গরি হঅ, সুবহানাল্লাহ। তারা চারিমিক্কেত্তুন তীর নিক্ষেপ গরেদ্দে বৃষ্টির ফোঁড়ার মতো। তীর মাইত্তে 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 ইমাম হুসাইনর শরীলরে জালি জালি গরি ফেলাইয়্যে, বলা ফরি গিয়ে গই, রক্ত বেগ্গিন ফরি গিয়ে গই। আস্তে গরি এক ঢুয়াদি জুমার আজান চলের, আর এক ঢুয়াদি ইমাম হুসাইন বলে হাইত অইয়েরে ফরি গিয়ে গই। বড় গরি হঅ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইবে হুসাইন ঠাস গরি ঘোড়ার ফিডিরত্তুন ফরি গিয়ে। ঘোড়ার ফিডিরত্তুন যেত্তে ফইজ্জে, ঘোড়া মুনিবরে কেনে আরাই ফেলাইলাম, মুনিব কেনে ফিডিরত্তুন ফেলাই দিলাম। এই মুনিবরে আবার তুইল্লুম কেনে, চেষ্টা চালাইতো যাইয়েরে পা মোবারক অইতে মাথা মোবারক ফইজ্জন্ত হাজার হাজার চুমা হাইয়্যে, বড় গরি হঅ, সুবহানাল্লাহ। চাইর ঠেঙ্গা ঘোড়া নবীর সুন্নত ফালন গরি ফেলা। নবী পাকে ইমাম হুসাইনরে আপাদে মস্তক চুমা দিয়ে বলে, আঁর নুরুন নবীর আওলাদর আপাদে মস্তক শরীলরে নবী চুমা দিয়ে বলে, বড় গরি হঅ। এই চুমা ঘোড়ায় ফালন গরি ফেলার ময়দানে কারবালাত। ময়দানে কারবালাত ঘোড়ায় ফালন গরি ফেলার। আপাদে মস্তক চুমা হার, ধরফরার, হনো মতে মুনিবরে ফিডিত তুলি ন ফারের। দিয়ে দুঁর, যাইয়েরে মাইয়াফুয়া অলর খিমার মইধ্যে ফোঁইছ্যে, অর্থাৎ উদ্যোগ মইধ্যে থিয়াই রইয়ে তেরি। এর মইধ্যে ফোঁইছ্যে গই, দেখেদ্দে ঘোড়ার ফিডির উঅরে ইমাম হুসাইন নাই। যে যিন্দি ফাইজ্জে ইন্দি ঘোড়ারে বেড়াই ধইজ্জে, সকিনা অদে ঠেং চাই বেড়াই দিল, শাহরবানু গলা চাই বেড়াই দিল, জাইনবে ফিডর উদ্দে আত দিল, গোরা শহীদ অই থিয়াই রইয়ে, মাইয়াফোয়াল জার জার গরি কান্দের দে, গোরা রে, গোরা। আঁর স্বামীরে তোর ফিডর উঅর আমানত দিলাম দে, হডে রাখি আইস্যস এক্কিনি হ। আঁর ভাইয়রে তোর ফিডর উঅর আমানত দিলাম দে, হডে রাখি আইস্যস হ। অ গোরা, হইলজার টুরা সকিনা আর আদিয়ত্তুন আদর ফাইতো ন দে না? এতিমর লিস্টিত নাম উডি গিয়ে দে না? আঁর আব্বাজানরে হডে রাখি আইস্যস হ। বড় গরি হ, সুবহানাল্লাহ। মাইয়াফোয়াল বলে জার জার jar jar গরি হাঁদের, গোরা তারার হাঁদন সইজ্য গরি ন ফারি আস্তে গরি ছুইট্যে। ছুটি যাই মাত্তর এজিদি সৈন্য ঠালার ভিতরে গলইয়েরে দ্রাম দ্রাম লাথি মারের দে, ফিছেদি জোড় ঠেঙ্গা লাইত্তেতে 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 বরাবর 30 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। গোড়ার আহল তহন দরকার। 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই। তহন তারা হদ্দে, হায়রে, হায়রে, হায়রে। গোড়া ইবা তো এক্কান গরিবো। ইবা তো আঁরার 22,000 সৈন্যরে খতম গরি ফেলিবো। তহন গোড়ারে মারা শুরু গইল্যো। চারিমিক্কাত্তুন তীর, নেজা বল্লম, হাজার হাজার তীর নেজা বল্লম, গোড়া যেত্তে অনর কি নাম হয় দে, তীর নেজা বল্লমর ভিতরে ঢুকি গেল। এবার গোড়া আইয়েরে ইমাম হুসাইনর কদমর মাঝে লুডি গিয়ে, কদমল্লা বলে মুখখান বাজাই দিয়েরে উগ্গা এন ভাবে চিক্কার মাইজ্জে দে, তার মানে অ মনিব, অনর শাহাদত আঁই বরদাস্ত গরিত ফাইত্তাম ন। কিন্তু আঁই মারা গেলে অনে বরদাস্ত গরিত ফারিবান। এতাল্লাই আঁই অনর আগদি বিদায় লই যাইরগি হই উগ্গা চিক্কার মাইজ্জে দে, এই চিক্কারত গোড়ার ঠোঁট্টুনুয়ান বলে ইমামে পাকর কদমত। চাইর ঠেঙ্গা জানোয়ারে মউতর বিছানাত নবীর আওলাদর কদম চুমদ্দে, বড় গরি হঅ। হায় হায়। এতাল্লাই ইন ভক্তি মুক্তি। হঅ না বা, বুড়া বুড়ি উগ্গা হতা হইতে ভক্তি, ভক্তি থাকা ফরিবো। শুধু দুনিয়া দুনিয়া গইত্তাম আইস্যি। হনো রকমর ভক্তি শ্রদ্ধা আঁত্তে নাই। তো কিয়র ফেদার মানুষ? ইন উতারাই লাভবান, যারা দুনিয়া চলার ভিতরে অলি আল্লাহর মহব্বত গরে। শাহ আমানতর মাজারত গিয়ে এক্কা জিয়ারত গরিলে, উগ্গা কদমত চুমো দিলে, গরিবুল্লাহ শাহর মাজারত গেলে এক্কা জিয়ারত গরিলে, অনরা তো বারোলিয়ার দেশর মানুষ, বারোলিয়া বেগ্গুন অনরারে ঘিরি লইয়ে। আঁরার গেরামর মইধ্যে উগ্গা বারোলিয়ার এক অলিয়া ন ফাইর। মদিনা শরীফত্তুন তারা সফর গরি আইস্যে দে, ইসলাম প্রচার গরিবল্লাই দেশত। 12 জন একসাথে সাগর ফারি দিয়েরে, ইন মস্ত মস্ত অলি, আল্লাহর অলি অল। বড় গরি হঅ সুবহানাল্লাহ। অনরা তো ভাইগ্যিত্তে। কিন্তু ভাইগ্যিত্তে অইলেও তো অনরার এলম ইন বেগ্গিন সলব গরি ফেলে কিয়া? নানান জাতর মুলুই, নানান জাতর শিক্ষিত অলে এক একজনে এক একখান হতে হতে শিরিকর ফতোয়া দিতে দিতে ভক্তি শ্রদ্ধা বেগ্গিন ধ্বংস গরি ফেলে। এ বাকলিয়া সম্পূর্ণ সুন্নি এলাকা। ফুরানা শেরে বাংলা সাব চট্টলার মাঝে বেশি ওয়াজ গইজ্জে দে ইয়ানর নাম বাকলিয়া। ঠিক না বেঠিক? কিন্তু দেখিলাম দে, যহন দারুল উলুম মাদ্রাসা দইন মিক্কার মুলুই অল জাগিত থাকে, তহন বাকলিয়ার মানুষ ফইসাওয়ালা, এখুন ব্যবসায়ী, আরে ব্যবসায়ী মানুষ, ইতারা উগ্গা উগ্গা ফোয়া জাগাই রাইক্কে কেনে, ফোয়ারে কোরআন শরীফ শিখাইবে। এই তারা নানান জাতর বিচি গলাই দি দি, নানান জাতর বিচি গলাই দি দি, নানান জাতর বিচি গলাই দি দি, আকিদা ধ্বংস গরি দি, বেক্কুন দইন মিক্কার মুলুই অল। এনকি বউত ফরিবারর মাইয়াফোয়া ফইজ্জন্ত ধ্বংস গইজ্জে ইউনে। আঁই ওই গেন মাঝে, চানগাঁও থানা ন আছে, চানগাঁও থানার ফুগুদি জামিয়াত ফরিবার সময় জাগির আছিলাম, লাল মিয়া খলিফার বাড়িত। আঁডিয়েরে বালুর টালদি জামিয়া যাইতাম আঁরা। এত গোডা বালুর টাল মিলি একখান বিল্ডিং অইয়ে দে। আঁডিয়েরে যাইতাম। এত্তে দেক্কি দিনর হাইচ্চুত ক্লাস উদ্দো নাই। শুধু ফান্ডাই গরনত আছিল দে, শুধু ফান্ডাই গরন। ইন হনো মুলুইও ন, কিচ্ছু ন। আর জামিয়াত্তুন যিন বাইর, বেক্কুনর দাড়ি চঅ কি সুন্দর। ইন দাড়ি এনে ফ্রেশ কাটের, ইন্দি জুতা পালিশ গরি, বুঝলি? ইনর অনর ঢক দেক্কি দি টেক্কা নাই মাথাত, হুত্তা আছে। পাঞ্জাবি আছে টেক্কা নাই, ফ্যান্ট ফিন্দি দে আমেরিকান ইউন, ইন বলে মুলই, ইন ফিছে নমাজ ফইল্লে অইতো ন। আর আঁরার জামিয়ার ফোয়ালে সুন্দর পোশাক লইয়েরে মাদ্রাসা ন গেলে বাইর গরি দিবো। বাইর, সাদা টেক্কা, সাদা পাঞ্জাবি, সাদা পায়জামা ফিন্দি আইবে এবং আল্লাহর মাহবুবরে সালাম দিয়েরে ক্লাস গরিবে। সবসে আওলা আলা হামারা নবী, সবসে বালা اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل، سب سے এই মহব্বতর নাম, এই ভালোবাসার নাম ইমান। বুখারীর কিতাবুল ইমানর শুরুদি হাদিসে পাকত আছে দে, হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ইমান। রসুলে পাকর মহব্বতর ভালোবাসার নাম ইমান। আজি ইউনে নবী বিরুদ্ধে বুঝয় মাইনষরে, নবী বিরুদ্ধে বুঝয়, নবীত্তে কবরত যাইত ন ফারে, এড়াম নাই, ফটো যায় দে, শ্বশুর অইলে মেরাজত যাইত ন ফারে, ঘুমত যায় দে, এবে হনো জাগাত উপস্থিত অইত ন ফারে, ইন শিরিক গুনাহ অইবো। এসব ইন বুঝাই দে। ইউন দুশমনে রসুল ওয়াবিত্তুন মারাত্মক ইউন। এতাল্লাই এই ইউনরে যতক্ষণ ন চিনিবে, এতক্ষণ তুই ইমানদার অইতে অইতো না। কারণ উগ্গা কথা আছে দে, অনে আতরর টাঙ্কি, আতরর ভান্ডর ঢাকদি আঁড়িলে খুশবু ফাই, ন কিনিলে ন কিনন। ভান্ড বেতুন খুশবু বাইর অয় ন। আর গুর টাঙ্কি খুলিলে চিবি ধরন ফরে। ইন অইলদে গুর টাঙ্কি। ইন লই যে বইস্যে উঠি, ইন বরবাদ। এতাল্লাই আল্লায় কোরআন শরীফত হদ্দে, "ফালা তাকউদ বা'দা যিকরা মাআল কওমিজ জালিমিন।" হদ্দে ইন জালেম কওম, যিন নবীর বিরুদ্ধে হয়, অলির বিরুদ্ধে হয়, ইন জালেম কওম। এই বন্দা, তোরা ইন লই অডক বডক পর্যন্ত গরিস, ইমান হারাই ফেলাবি। এতাল্লাই হইদ্দে, এন্দু অলে এন্দু ধর্ম লই রই দিন, তে ধর্ম ন, কর্ম এরি। কিন্তু ইতারা এডে এডিল্লে জুলুম অত্যাচার ন গরের, ইনু যেডিল্লে জুলুম অত্যাচার গরের। তাহলে ইনুত্তুন বাঁচি থাইবে। ইনুর লই হনো মহব্বতর সম্পর্ক নাই। ডাকিয়েরে হনোদিন উগ্গা চা পর্যন্ত ন খাবাইবে জীবনত। আল্লাহ অনরারে দুশমনে রসুলত্তুন বাঁচিবার লাই হেফাজত গর, কও আমিন কও। আঁরার তো কতজন মুনাফেক আছে, তোঁয়ার লয় যাইলে তোঁয়ার, আঁর লয় যাইলে আঁর। ইনুর অবস্থা কি অইবো? এই মত্ত সময় গালদি গু বারিবো দে, অনর বউ ফোয়ায় ফানি পর্যন্ত দিত ন ইনুর। মুনাফেক অলরে। আল্লাহ অনরারে হেফাজত গরক, আমিন কও। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু ঘোড়া শহীদ অই গেল। বিলাখের হুজুরর চোখ মারি মারি আইয়্যের, তীর ফইত্তি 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 শরীর জালি জালি অই গিয়ে, রক্ত বেগ্গিন অররাই ফরি যার, সর্বশরীর রক্ত লাল অই গিয়ে, হসর বেগ্গিন রক্ত ভিজি গিয়ে। এন টাইমত শিমর আইয়েরে সিনার উঅর বলে বাক গরি বইস্যে, বড় গরি হঅ নাউজুবিল্লাহ। এ সৈন্য দল অল হাঁসাই গিয়ে দিয়া, হাঁসাই গিয়ে দে। গোল গরিয়েরে। ওই বাজারর মধ্যে কবিতা বিয়ারি যেডিল্লে মানুষ থিয়ে, এডিল্লে আইয়া সৈন্য দল হাঁসাই গিয়ে। আতিক হুজুর চোখ ফাঁকাই হদ্দে, তুই কি শিমর বিন জিল জাওশান না? হতা হঅর গটগটাই। ইমানদার অলে কলমা ফরি ফরি মরিবো দে। বাবু আল্লাহ হতা হঅ হই। এক সপ্তাহ আগে বেহোশ অইয়েরে মইত্তো ন ইমানদার। ইয়ান এডে হাদিসর মধ্যে স্পষ্ট আছে, লা ইয়াখরুজু মিনাদ দুনিয়া ইল্লা বিল ইমান। নবীর আওলাদরে যারা ভালোবাসে, হতা হই হই কলমা ফরি ফরি, বউ আরো খোদারে গছাই দি মরি যাইবে দে। মাইনষে মনে গরে দে তুই যাইতে ন, আইজ গম মানুষ, গটগটাই হতা হঅ। হ্যাঁ, ইবা বালক। উদে ইন যে নবীর প্রেম ভাল লাগের দে। ইয়ান তাইলে ইমানদার, ইমানদার মরিবার সময় শান্তি মরিবো। ইয়ান সবসময় খেয়াল রাখবে। ইমানদার। তখন জৌশন, এই যে জৌশন বলে গিরগিরে কাঁফি উইট্টে। আচ্ছা, আঁর নাম শিমর, আঁর বাফর নাম জৌশন, ইবা কেনে জানে? নিশ্চয় ইবা সাধারণ মানুষ ন। ইবা বেলায়েতর শাহেনশাহ, ইবার ভিতরে এলমে বেলায়েত আছে, ইবা নবীর আওলাদ। আঁই কি গইল্লাম? এত্তর উগ্গা নুরানি জিসিমর উঅর কেনগরি বইলাম? কম্পন সৃষ্টি অইয়ে বলে। কিল্লাই বইস্যস জসিমর? হদ্দে হুজুর, অর্ডার দিয়ে দে, ইবা বলে হাডি লই ফেলাইতে অনর, তইলে আঁরা আজিয়া আঁই কুফার গভর্নরি ফাইয়ুম। এতাল্লাই আঁই বসি। হদ্দে আইচ্ছা, আজিয়া কি বার? হদ্দে হুজুর, শুক্কুরবার। তো শুক্কুরবারে আজান অই গিয়ে না? হদ্দে অই গিয়ে। আঁর নানার উম্মত অলে কি রের? হদ্দে অনর নানার উম্মত অলে কেয় খুতবা তেলাওয়াত গরের, কেয় মিলাদ কিয়াম গরের, কেয় নমাজ ফরের, বিভিন্ন কাজত ব্যস্ত, এবাদতত মশগুল। হদ্দে তই, তুই উগ্গা মসলা উন, আঁর উয়ারে যারা আইস্যিল, যারা বিদায় লই ফেলাইয়ে, কেয়ার উঅর আর জুমা ফরজ নাই। শুধু আঁর উঅর জুমা ফরজ অইয়ে দে কিল্লাই জানো নি? অক্ত ফরজ অইয়ে, এতাল্লাই নমাজও ফরজ অইয়ে। আঁই তো জুমার টাইম অতিক্রম গরির, এতাল্লাই আঁত্তে জুমা ফরজ অইয়ে। তুই আঁরে জুমার নমাজসান ফরিবার সুযোগ দে, আঁই দুই রাকাত নমাজ আদায় গরি, তুই আঁরে দুই রাকাত নমাজ ফরিবার সুযোগ দে, ইয়ার ফরে তুই আঁরে শহীদ গরিস। বড় গরি হঅ, সুবহানাল্লাহ। মারে মা, এই অক্তত হতক্কান পেরেশানির ভিতর দি, হোলর ভিতর আলী আসগর শহীদ, ডাগদি আলী আকবর, ফাশদি মুহাম্মদ, সাম্মদি অনর কাসেম, ফিছদি আব্বাস, এতুগ্গুন শাহাদতর ভিতরে, এতুগ্গুন মা বইন অলরে বেসাহারা গরিয়েরও, নিজে এতুগ্গুন তীর খাওয়ানোর ফরেও, এই মাত্র মারা যাইবো, তারফরেও হুজুরে নামাজর পাবন্দি গরের। নামাজর পাবন্দি গরের। নামাজর। ইন আছে দুনিয়ায়, ইনত্তুন শিক্ষা লইলে, তইলে আখেরাত বেয়াগ্গুনর সুন্দর। ইনত্তুন শিক্ষা লইলে আখেরাত বেয়াগ্গুনর সুন্দর। তুই নাম, আঁই নামাজ ফইজ্জুম। ন নামে। হদ্দে তোরে হইদ্দে নাম, আঁই শহীদ অইয়ুম ইয়ত। হদ্দে হুজুর, ইয়ানর দলিল আছে না অনত্তে? অনে যে ইয়ানদি শহীদ অইবেন ইয়ানর দলিল আছে? হদ্দে আছে। হদ্দে অনে দলিল্লান পেশ গরো, আঁই খোদার কসম অনর বুগর উত্তুন নামি যাইয়ুম। সুবহানাল্লাহ। হদ্দে শুন, ময়দানে কারবালা যে তুই এক্কিনি ঠারি চা তো। কি দেখো? হদ্দে যে ছোড বড়, ছোড বড় ফাত্তরে কারবালার মাঠ ভরি গিয়ে গই। তো আর আঁই যিয়ান মইধ্যে ফরি গেলাম ঘোড়ার ফিডর উত্তুন, ইয়ানদি তুই কি দেখর? হদ্দে কিছু নাই, ফরিষ্কার ফরিচ্ছন্ন। হদ্দে ইয়ান হনে ফরিষ্কার গইজ্জে তুই জানস না? গত রাতিয়া ওই আঁর হইলজার টুরা মা ফাতেমার উয়ারে আদম আলাইহিস সালাম অইতে ঈসা রুহুল্লাহ ফইজ্জন্ত সমস্ত নবী অলর বিবি বেয়াগ্গুন বলে আঁর মা ফাতেমার উয়ারে এই মাঢত আইস্যিল। বেয়াগ্গুন আইয়েরে দেখেদ্দে মা ফাতেমা আস্তিন শরীফ দিয়েরে, এই হঅর বোরকার আস্তিন দিয়েরে, এনে এনে, এনে এনে ফাত্তর বেয়াগ্গুন হোঁসার। নবী অলর বিবি একজন একজনরে হঅদ্দে, খাতুনে জন্নত, আল্লার মাহবুবর বেটিয়ে ইন কি গরেদ্দে? আদম আলাইহিস সালামর বিবি মা হাওয়া আলাইহিস সালামে হঅদ্দে, ও নবীর বিবি অল, শুনো, শুনো, শুনো। হালিয়া ইয়ানদি কিয়ামত সুগরা অইবো, ইয়ানদি হাশরর মাঠ কায়েম অইবো। নিজর হইলজার টুরা লখত জিগর হযরতে হুসাইন ঘোড়ার উত্তুন ফরিয়েরে হষ্ট ফাইবো দে, ফাত্তর বেয়াগ্গুন হোঁসাই ফেলাদ্দে। আল্লাহ। হদ্দে, ইতারা ইন হঅর, আঁই আঁর মার উয়ারে সমস্ত নবীর বিবি বেয়াগ্গুনরে দেক্কি, হালি বেয়াগ্গুনে আঁরে দেখা দিয়ে, বেয়াগ্গুনর লয় সালাম কালাম অইয়ে। সুবহানাল্লাহ। তই আঁই ডাক দিলাম, ও মাইয়াফোয়া, অনে হন, আগাগোড়া হালা বোরকা জাবাই আইস্যো দে, অনে হন, এই গভীর রাতিয়া ফরিচয় ফাইয়ুম না? হদ্দে আস্তে গরি থিয়াই গিয়ে গই, চেহারাত্তুন ফর্দা উল্ডাইয়েরে, দোনো চোগর ফানি or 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 ফরেদ্দে, সিনা ভরি যার। আইয়ো ফুত হুসাইন, আইয়ো, আঁই তোঁয়ার মা ফাতেমা আইস্যি দে মদিনা শরীফত্তুন। অ ফুত, বরদাস্ত গরি ন ফাইজ্জুম দে। তুঁই এক্কিনি গরি হাঁদিলে রসুল মিম্বরত্তুন নামি আইস্তো। রসুলে জুমার নামাজর মিম্বরত্তুন নামি আইস্তো। তোঁয়ারে বুগত লইয়েরে, মিম্বরত চড়িয়েরে, উম্মতরে বুঝাইতো দে, من أحب الحسين فقد أحبني. ইন বুঝাইতো, তুঁই কাঁদন্নান নবীয়ে হনো সমত বরদাস্ত গরি ন ফাইত্তো। আজিয়া হালিয়া তুঁই এতিন দুঃখ দুঃখ দে, ফাত্তরত গরি হাইবা দে, মদিনা শরীফ আঁর আব্বাজানে কেনগরি সইজ্য গরিবো? এতাল্লাই আঁই ফাত্তর বিয়াগ্গুন খোঁচাইতাম আইস্যি দে, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। আয় হায়। মায়াফুত দেখো, হদ্দে আঁর মা মাটিয়ান ফরিষ্কার গরি গেইয়ে দে হালিয়া রাতিয়া। এন হইতে বলে ঠাস গরি সিমর হুজুরর বুকুত্তুন নামি গিয়ে, নামি গিয়ে হুজুর সিমর। হুজুর বলে আস্তে গরি ফলট মাইজ্জে। ফলট মারি মত্তর এনে আত মারের দে বালুত, মরুভূমির বালুত। রক্ত লয় মিয়াই মিয়াই তায়াম্মুম গরের হুজুরে, বড় গরি হঅ সুবহানাল্লাহ। তায়াম্মুম গরের, তায়াম্মুম গরিয়েরে হুজুরে বলে সাজিদাত গিয়ে গই, নিয়ত বাঁধি নামাজ ফরের দে, শোয়াত তাই। উডিবার ক্ষমতা নাই, বল গেইয়ে গই দে উডিবার ক্ষমতা নাই, শোয়াত তাই। আল্লাহু আকবার। ফইলা রাকাত ফরি ফেলাইল, দুই সজিদা দি ফেলাইল, আরেক রাকাত ফরিবাল্লাই এক সজিদা দিয়ে, আর উগ্গা সজিদা দিবাল্লাই হল্লা তোলের দে। এন টাইমত এজিদি অলে হদ্দে, আরে, হুসাইনে তো নমাজ শেষ গরি ফেলার। নমাজ শেষ অই গেলে, হুসাইন উডি গেলে, 22,000 বিয়াগ্গুনরে তলোয়ার লই ফেলাইবো নমাজর বরকতে। সুতরাং হুসাইনরে, ও খলি বিন এজিদ, তুই দুঁর দেছ না, হল্লার উদ্দি চিবি ধরছ না, গর্দনার উদ্দি। ওরে, ইবা তো ফাইত্তো ন, সিমরে ফাইত্তো ন, সিমররে কি ফানি ফরা খাবাইয়ে, উইট্টে দে এই জাগাত নামি গেইয়ে। তুই যাইয়েরে গর্দনর উদ্দি চিবি ধরছ না হইতে, খলি বিন এজিদ গর্দন শরীফর উদ্দি তলোয়ার বাঁক গরি ধরিয়েরে, যেত্তে এডিক্কে ফোঁসা শুরু গইল্লো, হুসাইনে চাইট্টার উডি যাইবাল্লাই। আল্লাহর নবীয়ে গুজরি কাঁদি উইট্টে, ও আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। আল্লাহ, আঁর হুসাইনর হষ্ট আর সইজ্য গরি ন ফারির দে। আঁর হুসাইন এই মাত্র ইসলামরে জিন্দা গরি ফেলাইবো। কিয়ামত ফইজ্জন্ত হুসাইনর রক্ত দিয়েরে ইসলামরে মজবুত গরি ফেলাইবো। আল্লাহ, তুই এক্কিনি সবর গরিবার ক্ষমতা দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ। আল্লাহু আকবার। সইজ্য গরি ন ফারে সূর্য। সূর্যরে বলে গন্নাই দিছে। অমাবস্যার রাইত, অমাবস্যার রাইত কি চান মোবারকরে যখন টুকরা গরি ফেলায়, তখনও নবী হাজির। আল্লাহ, আল্লাহ, তোর নবীরে সাক্ষী গরি হইদ্দে, আঁই তো চাইর রাকাত নামাজ, চাইরগো সইদা দি ন ফাইল্লাম, দুই রাকাত নামাজ ফুরা গরি ন ফাইল্লাম। আল্লাহ রে, আর উগ্গা সজিদা তো বাকি রই গেল, আঁই ইবা হত্তে দিতাম? আল্লাহ, হতা হদ্দে শাহাদতর ফরে, আল্লাহ, তুই আঁরে কিয়ামতর ময়দান কায়েম অইলে বেগ্গুনত্তুন হিসাব কিতাব লবি। আল্লাহ, তুই আঁত্তুন হিসাব লইবার আগে, আগে হজা সইদা ও দিবাল্লাই সুযোগ দিবি আল্লাহ। আঁই এই হজা সইদা কিয়ামতর মাঠত দিয়েরে দুই রাকাত নামাজ পূর্ণ গইজ্জুম। এবং তুই যদি আঁরে সজিদা গরিবার সুযোগ দস, আঁই সজিদাত্তুন উইট্টাম ন, যতক্ষণ আঁর নানার উম্মত অলরে ফার গরি ন দস। আঁর নানার উম্মত অলরে যতক্ষণ তুই ফার গরি ন দস, এতক্ষণ সজিদাত্তুন উইট্টাম ন। আয় হায়। এডিল্লা হুসাইন। যেবা আজি আঁরা গাউসে পাকরে মহব্বত গরি, লক্ষ লক্ষ গরু মইষ জরাই। হযরত খাজা গরিব নওয়াজরে মহব্বত গরি, লক্ষ লক্ষ গরু মইষ জরাই। হযরত কেবলা আহমদুল্লাহ মাইজভান্ডারীরে মহব্বত গরি, লক্ষ লক্ষ গরু মইষ জরাই। হুজুর আল্লামা তৈয়ব শাহ হুজুররে মহব্বত গরি, শাহেনশাহে চিরিঙ্গুটিরে মহব্বত গরি, 12 অলিরে মহব্বত গরি। কিন্তু যখন ইমাম হুসাইনর ওরস আইয়ে, তখন গরু মইষ দইন্য ন ফাই, 2-4 হাজার টিঁয়া দইন্য ফাই। তাইলে সাম্মদি অইতে এলাকাবাসীরে আঁই অনুরোধ গইজ্জুম, মজবুত গরিয়েরে ইমাম হুসাইনর শহীদি কারবালা গরিবেন, এইয়ান গরিবেন, আরগিন গরি ন ফাইল্লে আস্তে ধীরে গইজ্জুন, এইয়ান গরিবেন, ইয়ান গইল্লে নবী খুশি। ফোয়ার আতত কেলা দিলে বুড়োর মন ফা, বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। আইয়ুন, আঁই কি হইতাম তাইলে? আল্লাহু আকবার। ইমাম হোসাইনরে যহন শহীদ গরি ফেলাইল, তহন বলে মাতারাতিস সামা, আসমানত্তুন বৃষ্টি শুরু অইল। আসমানর বৃষ্টি অদ্দে কুম কুম গরম, কুম কুম গরম, কুম কুম গরম। সৈন্য অল যে যিত আছে থিয়াই রইয়ে, হাজার হাজার সৈন্য বেগ্গুন থিয়াই রইয়ে। এড়ে এড়ে ভিজির দে, তারাত্তু হনো ঠান্ডা অনুভব ন। 3 দিন 3 রাইত ফরে, একটানা 3 দিন 3 রাইত বৃষ্টি অইয়ে হর কিতাবত। ফরে আতিক্কে অনর এই দলফ দি, দলফ দিয়র মানুষ দেহা যার। দেহা যার দে বেগ্গুন রক্তে লাল। বাড্ডদি থালা আছিল they in রক্ত ফুরি গিয়ে। বালটি টালটি কে থাকিলি ইন রক্ত ফুরি গিয়ে। হোন্দা হান্দা বেগ্গুন রক্ত ফুরি গিয়ে। প্রচুর বৃষ্টি অইয়ে আসমানত্তু। বেগ্গিন বলে রক্তর বৃষ্টি, বড় গরি হঅ সুবহানাল্লাহ। রক্তর বৃষ্টি বেগ্গিন। তহন এই রক্তর বৃষ্টি, এর ফাঁকর ভিতর দি এই রক্তর বৃষ্টি অইয়ে দে আসমানত্তুন, গোডা আসমান বলে লাল অই গিয়ে। অর্থাৎ চোগুর মইধ্যে রক্ত নামিলে যেডিল্লে ফুরো চোগ লাল অই যাগই, এডিল্লে আসমান লাল অই গিয়ে। এই আসমান বলে ফরিষ্কার অতে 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 বরাবর 40 দিন লাইগ্যে দে আসমান ইয়ান ফরিষ্কার অইতে, লালত্তুন সাদা অইতে। তক্কান লালি ওই ফসিন্দ হনো যাইয়ারে তে থেক্কে। ইয়ান বলে আর ন যায় সামনে। তে বড় বড় মুহাদ্দিসিন মুফাক্কিরিন অলে হদ্দে, এ আসমানে শোক ফালন গরেদ্দে ইমাম হুসাইনল্লাই। ফত্যেক দিন সূর্য ডুবিলে লালি মারিবো, এ লালি কিয়ামত ফইয্যন্ত মারিবো। ইমাম হুসাইনর শোক ফালন গরিবো আসমানে। এ লালি ইয়ানর নাম দিয়ে দে শরীয়তর মইধ্যে শফাকে আহমর। হদ্দে ইয়ান দিয়ারে মগরিবর নামাজর টাইমত বুঝিত ফারিবা। লালি যেতে গেইয়ে গই সাদা অই গেইয়ে, মগরিবর টাইম শেষ অই গেইয়ে। একদিক দি শরীয়ত, আরেক দিক দিয়েরে ইমাম হুসাইনর শোক ফালন গরের আসমানে। বড় গরি হঅ সুবহানাল্লাহ। হায় হায়, এত বড় বেদরী ঘটনা, এত বড় দর্দনাক, হৃদয় বিদারক ঘটনা পৃথিবীত আর নাই, একমাত্র ইমাম হুসাইনর। বড় গরি হঅ সুবহানাল্লাহ। এজিদি সৈন্য অল গোল গরি থিয়াই থাকে। সৈয়দা জয়নব, সৈয়দা জয়নব আতিক্কা বুগুত্তুন হযরতে অনর সকিনারে বুগুত্তুন রাখি দিয়ে। হে এজিদি সৈন্য অল, সরি যা, সরি যা। আঁর মনে অদ্দে আঁর ভাই দুনিয়াত নাই। আঁর ভাই হুসাইন যদি দুনিয়াত বাঁচি থাইকতো, তোরা এডিল্লা গরি গোল গরি থিয়াইবাল্লাই সুযোগ ন ফাতি। একমাত্র তোরা থিয়াই গেইয়স দে, আঁর ভাইয়রে বিদায় গরি দিয়স দে ফাল্লার। এন হইয়েরে সৈন্য দলর মাজদি যেতে ভিতরে গলইয়ে, দেখেদ্দে হুসাইন আলাইহিস সালামর সের মোবারক টুকুরো অই ফরি রইয়ে। বাক গরি ভাইয়রে বুগুত লই হু হু হাঁদেদ্দে জয়নবে, ও হুসাইন, আজিয়া এজিদি অলর আশা ফুরন গরি ফেলাইয়ে। কিন্তু তুঁই তো আঁর নানাজানর চেহারারে উজ্জ্বল গরি দিয়ো ভাইরে। কিয়ামতর মাঠত যেতে 1 নম্বর কোরবানি দাতার ফুরস্কার লইবাল্লাই নবী অলরে ডাকিবো, এ সমত আঁর নানা যাইবো দে। ইব্রাহিম খলিল আলাইহিস সালাম 1 নম্বর ফুরস্কার ফাইতো ন, যেহেতু ইব্রাহিম খলিল আলাইহিস সালামর ফুতরে জবে গরি ন দে, বদইল্যা দি ফেলাইয়ে। আঁর নানার আওলাদরে ডাইরেক্ট শহীদ গরি ফেলাইয়ে দে। এতল্লাই হুসাইনর শাহাদতর ফুরস্কার নানাজানে কবুল গরিবো দে হালিয়া। বড় গরি হঅ সুবহানাল্লাহ। হালিয়া, হালিয়া আঁর নানাজান ফুরস্কার 1 নম্বর গরিবো। কিয়ামত পর্যন্ত আঁর নানাজানর আওলাদর রক্ত দি ইসলাম জিন্দা অইয়ে। ইয়ান আঁর নানাজানে ফখর গরি হইত ফারিবো। বড় গরি হঅ সুবহানাল্লাহ। আ ভাইজান, আঁরা কিয়ামতর মাঠত ফরিচয় দিয়ুম দে ইমাম হুসাইনর ছোড বইন সৈয়দুশ শুহাদা। আঁর আম্মাজানে ফরিচয় দিবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর আম্মাজান। আঁর আব্বাজানে ফরিচয় দিবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর আব্বাজান। আঁর ভাই ইমাম হাসানে ফরিচয় দিবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। আঁর গুষ্টি উদ্দো অনরে লইয়েরে ফখর গইজ্জুম দে, বড় গরি হঅ সুবহানাল্লাহ। ইন হই হইয়েরে সের মোবারক লইয়েরে বলে গরি হার। এন টাইমত রসুলে পাকর বিবি উম্মে সালামা বেগ্গুন এন্তেকাল অই গিয়ে, এই উগ্গা মাত্র বাঁচি আছে। উম্মু সালামা ইবা বলে ডেবালর লয় এলান দি পেরেশানি গরেদ্দে, এন টাইমত চোগুর মইধ্যে ঘুম আই গিয়ে গই। ঘুমর মইধ্যে দেখেদ্দে রসুলে পাক হাঁদেদ্দে, জার জার গরিয়েরে, বেড়া বেড়া হাঁদেদ্দে, আঁর নবীয়ে চোগুর ফানি অনর সিনা ভরি যার, দাড়ি মোবারক লাল অই গিয়ে গই, চেহারা লাল অই গিয়ে গই, ফুড়িয়েদ্দে মেডি মিয়ে গিয়ে গই। তহন ইবা মেশকাতর হাদিস, মানাকেবে আহলে বাইতত। ইয়া রাসূলুল্লাহ, অবু অনর এই অবস্থা কা? অনে এনগরি কাইন্দে গেলাগুন হন না? তো হুজুরে জোয়াব দেদ্দে, "شهدت قتل الحسين آنفا"। বিবি রে বিবি, এইমাত্র, এইমাত্র আঁর হইলজার টুরা নাতিরে শহীদ গরি দিয়ে দে ময়দানে কারবালাত। আঁই এডে উপস্থিত আছিলাম, شهدت, আঁই এডে উপস্থিত আছিলাম, আঁই আঁর নানার সের মোবারক লইয়েরে গইর খাইলাম। আঁর ফরে জয়নবে গইর খাদ্দে, 3 দিন ফরে যখন শহীদ গরি দিয়ে হুসাইনরে, তখন আঁর নানাজানর সের মোবারক লইয়েরে আঁই রসুলে গইর খাই দে। আঁই গইর খাই দে, আঁর নানাজানর রক্ত দিয়েরে আঁর নাতির, আঁর দাড়ি মোবারক লাল অই গিয়ে দে, আঁর চেহারা লাল অই গিয়ে দে, ফুড়িয়েদ্দে মেডি মিয়ে গিয়ে দে। মেশকাতর হাদিস, "شهدت قتل الحسين آنفا"। বড় গরি হঅ, সুবহানাল্লাহ। আবাজান, চাইলা হঅ তো, এই হাদিস ইন আঁরা ফরি দি না? আর যারা মেশকাত ফরে আরা বছর, এই বছর রোজাত্তুন এই বছর রোজা ফইয্যন্ত, বছর টিয়া বাড়ি ঘর ফইয্যন্ত যে বাঁধুত, ইউনে ইন ন ফরে, হই ইউনে তো হনোদিন কেউরে ন হই। খালি নোয়াজর এলম ফাইদ্দে না জীবনত। খালি নোয়াজ। নোয়াজ এক্কান এবাদত। নোয়াজর আগে ইমান অইদে বড় এবাদত। হনে ইমান অইদে? বেইমানে নোয়াজ ফরিবো না, রোজা রাইলিবো না, হজ গরিলিবো না। হ্যাঁ, নোয়াজ ইয়ান এক নম্বর এবাদত দে ন, নোয়াজ ইয়ান অস্তা এবাদত। ইয়ান বেগ্গুনে ফরিত ফারিবো। অনর জাকাত বেগ্গুনে দিত ফারিবো না? কেন ফারিবো? তাইলে না দিবো, ন তাইলে কত্তুন? হজ বেগ্গুনে গরিত ফারিবো না? তাইলে না ফারিবো, নইলে ফারিবো না? কিন্তু নমাজ বেগ্গুনে গরিত ফারিবো। অস্তা, অস্তা এবাদত দে ইয়ানর গুরুত্ব কেনে বেশি? ইউনো এক নোয়াজ ফাইয়্যে ওয়াবি অলে। নোয়াজ ফাইয়্যে, নোয়াজ ফরো, খালি নোয়াজ ফরো, ইতারা আঁরে ফজর লত বিরক্ত গরেদ্দে। মাসালা, হুজুর, দাঁত বেগ্গুন ফরি গিয়ে, এহন দাঁত বাঁধাইলে ইবে নোয়াজ ফরিলিবো না? আঁই হইদ্দে দাঁত বাঁধাইলে নোয়াজ ফরিলে ন অইবো, ইন তোরা হন শরীয়তত হইয়্যে দে? ওডা, দাঁত ইয়ান ইবার আরামল্লাই ইবে বাঁধাই দের, ফরি গিয়ে যে তা আরামল্লাই বাঁধাই দের। হ্যাঁ, সারা উদ্দো যদি গাঁথি দে, ইবে হোঁয়াই এর কিনি কুলি গলি ফেলাইলে ফরিষ্কার। আর আরা গরি যদি টোপ বাঁধি দে, ইবে ফরিষ্কার গরার দরকার নাই। তে এই কি অইয়্যে দে? চাইদে আরোগ্য ধরে, আরোগ্য ধরে। ওমা, ইতে তার সময়রও মূল্য ন দের। তারপর যে একবারে গাট্টি কুল্লি, হেনে হাডি দিয়ে। সালাতুন ইয়া। এতাল্লাই ইউনুত্তু শুধু নমাজর কথা ফাইবা নি, কিন্তু নমাজর তো ইতারা নাই। শুক্রবাইজ্যা খুতবাত এডে লেখেদ্দে, "إن الصلاة تنهى عن الفحشاء والمنكر"। কেউ যদি নমাজ ফরে, আল্লাহ তারে ফাহশাতত্তুন বাঁচায়, ব্যভিচারত্তুন বাঁচায়, জেনা চুরিত্তুন বাঁচায়, কিন্তু ওয়াবি অলরে নোয়াজে ন বাঁচায়। ওয়াবি অলরে নোয়াজে, নোয়াজও ফরে, বাট বিডাইল্লে বেগি, মসজিদর টিয়া আনি বিল্ডিং বাঁধে, মাদ্রাসার টিয়া আনিয়েরে জমিন কিনে, কেন? রাইত বিয়াইল্লে মাইনষর কোমলমতি শিশু ধরি বদমাশি গরে। হডে থাকি তোরার নমাজ, আঁই আশ্চর্য অইলাম দে এডা। এডা চাই জীবনে সুন্নি মাদ্রাসাত্তুন এডইল্যা এক্কান ঘটনা হঅ। খামাখা হনো তোরার ডইল্যা বদবখত সুন্নি মাদ্রাসাত গেলে তোরা বন্যায় জোটাবি দে দুই একজন। নইলে সুন্নি অলরে আল্লাহ হেফাজত গরে। কিয়া? সুন্নি অল ইমানদার। হঅ না বা, সুন্নি অল ইমানদাররে আল্লাহ হেফাজত গরে, ইমানদারর নামাজ আল্লাহ কবুল গরে, রোজা কবুল গরে, হজ যাকাত কবুল গরে। তোরার কিন্তু কবুল ন অইবো, যেহেতু তোরার ভিতরে ইমান নাই। আইজ পর্যন্ত সারা জিন্দেগি তোরা নবী বিরোধী, নবী বিরোধী, অলি বিরোধী, তোরা ওরস ফাতিহা বিরোধী। আল্লাহ পাক আঁরারে ইন বেয়াগ্গিন বুঝিবার লাই তৌফিক দান গরো। বড় সুখবর, আঁরার মসজিদত দেইক্যো, চারগো এসি লাগাইয়্যে, এই চ, কত বড় বড়, 20 টনা। ঠান্ডা, আগামী শুক্রবারত্তুন উদ্বোধন অইবো। আজিয়ে লাইন দিন ন ফারে। তবে আগামী শুক্রবার অইতে 2-4 টিঁয়া বাড়াই দিবে। নইলে 20 টিঁয়ার খরচ ইন দিম হত্তুন? 5 টিঁয়া দিবে দে ইবে, 10 টিঁয়া দিবে পকেটত্তুন। 10 টিঁয়া দিবে দে ইবে, এডে আইয়েরে খানিক্কুন ঠান্ডা খাইবে দে। এতাল্লাই এই খরচ ইবে ও বাড়ি আইফান। আইদ্দে শুক্রবার ইয়ান চিন্তা গরা ফরিবো। কি হন যে? আল্লাহ ইন বড় উত্তম দান হিসাবে কবুল গরিয়েরে, সদকায়ে জারিয়া হিসাবে কবরর মাঝে বেশা বেশি শান্তি রাখিবো। আমিন হঅ। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.